ธุ สาธุ สาธุ ภาวนาดุจสรณะ คือพระรัตนตรัย คำนั้นพวกท่านทั้งหลายจงเปล่งวาจาว่าสาธุ สาธุ สาธุ ภาวนาดุจสรณะ คือพระรัตนตรัย ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรมอันเป็นกำสั่งและกำสอนของพระองค์ท่าน และขอนอบน้อมระลึกร่ำปึงถึงคุณแห่งพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก ขอถวายความเคารพครูบาอาจ๋ารย์เจ้าจุ๊ตนจุ๊องค์ พระเถรานุเถระ เปื้อนสาธมิกทุกรูปทุกตนทุกองค์ ขอความผาสุกวิหารธรรมจงบังเกิดแด่บรรดาอุบาสกะอุบาสิกา สาธุชนญาติโยม ผู้ใคร่ในก๋านฟังธรรม ผู้แสวงหาความป๊นตุ๊กข์ เป๋นเปื้อนร่วมเกิด แก่ เจ็บ ต๋าย ในสังสารวัฏอันยาวนานเหล่านี้ ขณะนี้นั้นท่านก่ำลังติดต๋ามรับฟังรายก๋านใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุ๊ดในช่วงเวลา 5 นาฬิกาจ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และดำเนินรายก๋านโดยอนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดต๋ามรับฟังรายก๋านดังกล่าวได้ ตางสถานีวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น กราบขอบพระคุณในเมตตาธรรมหลวงป้อท่านพระครูปริยัติยานุศาสน์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงป้อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน จังหวัดเจียงใหม่ ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานี ตี้ได้ทำก๋านลิงก์สัญญาณออกอากาศ นำเอาธรรมะไปสู่โสตประสาทของบรรดาพุทธบริษัท สาธุชนญาติโยมผู้ใคร่ในธรรมทุกๆ ท่าน หรือติดต๋ามรับฟังตางออนไลน์ YouTube Channel ของ 104.5 หรือติดต๋ามรับฟังย้อนหลังได้ตี้โปรแกรม YouTube โดยพิมพ์คำว่าใต้ฮ่มรัตนตรัย โดยตี้สาธุชนญาติโยมตี้ได้รับฟังธรรมแล้ว จะได้โทรมาร่วมในรายก๋าน บ่ว่าจะเป๋นก๋านถวายก๋ำลังใจ๋ ถามกำถามหรืออื่นใด ก็สามารถโทรมาได้ตี้หมายเลขโทรศัพท์ 063-839-9309 063-839-9309 พระสัมพุทธวิสุทธิ์ผุดผ่องใส ตัดมูลกิเลสคลาย ศรัทธาสาธุชนญาติโยมทุกๆ ท่าน เฮาเกยกะฮะว่า บางอย่างตี้มันบ่เคลียร์ หรือว่าบางอย่างตี้มันขำอกขำใจ๋แล้วเนี่ย มันก็นอนบ่หลับ หรือบางครั้งก็จะเยียะหยังก็บ่มีสมาธิ เนื่องจากว่ามันกึ๊ดอยู่หั้นนะ เรื่องนั้นเรื่องนี้ เฮามีความกึ๊ด หรือกำกึ๊ดเนี่ย มันกึ๊ด มันบ่พดบ่จอด นะ เปิ้นฮ้องว่ามันตันผิง นะ ปัญญาบ่เกิด มันก็จะมีความสงสัยลังเลอยู่ตี้หั้น พุทธศาสนาของเฮาเรียกว่าวิจิกิจฉา ความลังเลความสงสัย ไอ้ความลังเลสงสัยเนี่ย มันเป๋นหนตางกั้น กั้นความโปร่งโล่ง ความสบายใจ๋ นะ ยกตั๋วอย่างเช่นว่า เฮาสงสัยในเรื่องใดเรื่องนึ่ง มีความกังวลว่า เออ ลูกหลานตานเต้า ไปเยียะว่าหากิ๋นแล้วยังบ่ปิ๊กปอกมาบ้านเตื้อ ลางว่าไปจะใดหั้นน่ะ ฝนตกฟ้าฮ้อง ว่าทำงานทำโอต่อกา ว่าไปตี้ไหนแล้วจะต้องมีเหตุเพศภัยเกิดขึ้นกา นะ ก็เป๋นความกังวลใจ๋ เป๋นความกังขา นะ ติดอยู่ในจิตในใจ๋อยู่หั้น บ่สบายใจ๋อยู่ตลอด แต่พอเมื่อใดได้ยินเสียงรถเข้าบ้านแล้วก็ ทีนี้ก็สบายใจ๋ละ ความสงสัยนั้นรวมไปถึงในเรื่องราวต่างๆ ตี้เฮามีความสงสัยเรื่องนั้นเรื่องนี้ พอมันบ่ได้ฮับคำตอบเนี่ย เฮาก็ฮู้สึกว่ามันบ่ม่วนใจ๋ มันใค่ฮู้ ใค่เข้าใจ๋ว่าสิ่งเหล่าเนี้ยมันเป๋นอะหยัง บางครั้งเรื่องราวต่างๆ เหล่านั้นก็บ่ได้เป๋นประโยชน์นะอะหยังนักหนาปาป้าน บางคนก็จ๋ำจื้อคนบ่ได้ ก็มากึ๊ดนะ กึ๊ดเป๋นคืนเลยก็มีอะ เอ๊ะ มันจื้อหยังก่อนะ จ๋ำหน้านี่จ๋ำได้นะ แต่ความกังขาในใจ๋เนี่ยมันบ่แล้วบ่หายนะ เพราะว่าจ๋ำหน้าได้แล้วมันจื้ออะหยัง ก็เก็บไปกึ๊ด กึ๊ดแล้วกึ๊ดแหม นอนบ่หลับ พอขนาดว่าเผลอหลับไปแล้วเนี่ย ตื่นขึ้นมายังกึ๊ดต่อแหมนะ เอ๊ะ ไอ้คนเนี่ยหน้าต๋าอย่างเงี้ยมันจื้ออะหยังนะ มันติดไปป๋ายปากเนี่ย พอจ๋ำได้ละ อ๋อ จ๋ำได้ละ มันจื้อนี่ลู เอ้นะ จื้อไอ้นี่ จื้ออีนี่นะ พอจ๋ำได้ละ เออ แต๊ๆ เฮาเกยไปบ้านมันแอ่วกั๋นแต่ก่อนอย่างอั้นอย่างอี้ พอจ๋ำได้เรียบร้อยแล้วปุ๊บ จากนั้นก็บ่ฮู้หลับไปต๋อนไหน หลับได้สบายต่อ อันนี้แหละคือพอความกังขาใจ๋นะ กังขาใจ๋ตี้มันอยู่เนี่ย มันเป๋นเหมือนป๋ม ป๋มเจื้อกตี้มันขอด เฮาพยายามจะแกะนะ พยายามจะแกะออก เตื้อก็ป๋มนั้นมันขอดไว้หลาย หลายตบหลายเตื้อนะ กว่าจะออกได้หมดนะ มันก็ต้องใจ๊เวลา แต่บางสิ่งบางอย่างก็เป๋นประโยชน์ บางอย่างก็บ่เป๋นประโยชน์ บางอย่างก็ต้องใจ๊เวลานะ ถึงจะตอบกำถามนั้นได้ อย่างอาตมาเองก็เกยมีความฮู้สึกกังขานะ กึ๊ดตี้มันบ่แล้วบ่หายเตื้อ ในยามต๋อนตี้เป๋นละอ่อน ด้วยความไร้เดียงสาของเฮา เฮาก็มักจะถามคนเฒ่าว่า อุ๊ย อุ๊ย หยังมากิ๋นข้าวกับบ่าขามอะ มันลำก่อนะ ถามว่ากิ๋นข้าวกับบ่าขามมันลำ เปิ้นก็ว่ามันลำดี เพราะมันหวาน เตื้อก็ถามว่า จะใดอุ๊ยถึงกิ๋นข้าวกับก๊วย อุ๊ยยังบ่กิ๋นแก๋งผักแก๋งไม้ กิ๋นจิ๊น เปิ้นว่ามันเคี้ยวยาก กิ๋นก๊วยนะมันหวาน แล้วมันเคี้ยวง่าย บางเตื้อก็เอาบ่าเต้ามากิ๋นกับข้าวอย่างเงี้ย เฮาก็อดใค่หัวบ่ได้ด้วยความไร้เดียงสาของเฮา แล้วเฮาก็ถามว่าจะใดเปิ้นถึงเอาไปกิ๋นอย่างอั้น เปิ้นก็บ่มีกำตอบหยังนอกเหนือจากกำว่า เออ ถ้าสูเฒ่ามาแล้วสูจะฮู้ มันยิ่งกังขาใจ๋เฮาขนาดแต๊ ญาติโยม ว่าเฮายังบ่ตันเฒ่าเลยอะ ก็บ่ฮู้เรื่องว่า เอ๊ะ ตี้เปิ้นอู้มานะคืออะหยัง บ่ตันเฒ่า ถ้าเฒ่ามาแล้วสูเขาจะฮู้ ก็มากึ๊ดใจ๋ว่า มันคืออะหยังนะ แล้วก็แล้วไปน่ะ ก็ โอ้ บางเตื้อได้ผ่านเวลาผ่านมาก็ยังจ๋ำกำอู้ของคนเฒ่าเปิ้นได้ เออ แต่พอเฮาเริ่มมีอายุนักขึ้นเนี่ย ญาติโยมตังหลาย แม้นว่าเฮาจะบ่เฒ่าบ่แก่ถึงขนาดนั้น เฮาก็เฮียนฮู้ ถามคนเฒ่าเปิ้นก็มีเนาะ บางอย่างเฮาก็ประสบพบเจอด้วยตั๋วเก่าเหมือนกั๋น ยกตั๋วอย่างง่ายๆ อย่างอันนี้แหมอย่างนึ่งเนาะ อาตมาก็บ่เข้าใจ๋ แต่ก่อนว่าหันครูเนาะ คุณครูเปิ้นมีอายุก็ประมาณก๋างๆ คนเนี่ย ครูเปิ้นก็เอาเอกสารตี้ตางราชก๋านเปิ้นส่งมา แล้วเปิ้นก็มาอ่าน ต๋อนนั้นจ๋ำได้ว่าก่ำลังเฮียนจั๊นประถมศึกษาอยู่ หมู่เฮาก็เฮียน พอดีมีครูแหมต้านนึ่งเอาหนังสือมาหื้อ เปิ้นได้เรียนเจิญเข้าไปร่วมงานสักอย่างนึ่งนี่แหละ เป๋นกำสั่งมา เปิ้นก็เปิดอ่าน แต่ต๋อนตี้อ่านเปิ้นบ่มีแว่นต๋า และเปิ้น เวลาเปิ้นแยงเนี่ย ญาติโยม เปิ้นแยงผ่อเนี่ย เปิ้นจะเอาเข้าใก้ เปิ้นเอาออกไก๋ๆ ปู้นโล สุดมือสุดแขนปู้นน่ะ ละอ่าน อาตมาก็ด้วยเป๋นคนตี้ขี้สงสัยอะฮะ บ่ฮู้นิสัยบ่ดีอะ เป๋นคนตี้ขี้สงสัย ก็หันแปลกใจ๋ว่า เอ้า คนเฮาปกตินะ เวลาเอาตั๋วหนังสือเข้าใก้ๆ เนี่ย มันหันถี่ แม่นก่อ ญาติโยมว่า อย่างตี้มันใก้ๆ มันจะหันถี่อะ เอ้า แต่อาตมาก็แปลกใจ๋ว่า เอ๊ะ จาใดคุณครูนะ ครูเปิ้นเถิงต้องเอาเอกสารนั้นน่ะ ไปยื่นออกไก๋ๆ แล้วเปิ้นอ่าน เปิ้นอ่านได้ อาตมาก็ถามเปิ้น เปิ้นก็บอกว่า อ๋อ เนี่ย เพราะว่าครูเป๋นสายตายาว อ่ะ แล้วสายตายาวเนี่ยมันเป๋นอย่างใด ครูเปิ้นก็ยิ้ม แล้วก็บอกว่าสายตายาวมันเกิดต๋ามอายุนะ ต๋ามอายุสายต๋าเฮามันบ่ปกตินะ แล้วเวลาอ่านเนี่ยมันก็จะต้องเอาไว้ไก๋ๆ ยื่นออกไก๋ๆ อาตมาก็ยังสงสัย ยังถามแหมนะ อันนี้ขี้สงสัยเกินไปแหมกาเนาะ อ่ะ แล้วมันบ่หันถี่ บ่หันชัดเนี่ย มันอยู่ไก๋มันจะหันก่อ แล้วก็อยู่ใก้มันจะหันถี่กว่าก่อครับ ก็ถามอี้เนาะ เปิ้นก็ยิ้ม เปิ้นก็บ่ตอบอะฮะ แค่นั้นเอง ก็ทำหื้อเฮายิ่งงงใหญ่อะเนาะ ไอ้สายตายาวนี่มันเป๋นอย่างใดวะน่ะ โอ้ แม่เจ้าเอ๋ย ศรัทธาญาติโยม จะว่าเวรตันปันไขว่ก่อ หรือว่าจะเป๋นธรรมชาติของมนุษย์ก่อฮะ บ่าเดี่ยวเนี่ย ฮู้แจ้งหันจริงเลยญาติโยม บ่ต้องอธิบายสักกำ เนี่ย เอกสารตี้มาอยู่ใก้ๆ อาตมาเนี่ย ตี้ขึ้นหัวเรื่องตี้อู้กับโยมเนี่ย อาตมาก็ ตี้จริงก็อู้ได้ แต่เฮาก็เอามาผ่อเนาะ ลองผ่อบ่าเดี่ยวเนี่ย บ่เอาแว่นต๋าใส่ตวยญาติโยม มันลายไปหมดอะ โยมเป๋นอั้นก่อ มันลายไปหมด แล้วเวลาเฮาเอาออกไก๋ๆ เนี่ยนะ มันหันถี่ แต่มันก็สู้กับก๋านตี้เฮาบ่เอาแว่นใส่เนี่ยบ่ได้ ถ้าเอาแว่นใส่แล้วมันหันแจ้งขนาด มันถี่นะแต๊ อันเนี้ยกะเปิ้นฮ้องว่าสายต๋ายาวอะ เนี่ย บางอย่างบางครั้งเนี่ย มันก็บ่ได้คำตอบทันทีญาติโยม มันต้องรอเวลา เถิงได้เข้าใจ๋อย่างแจ่มแจ้ง ตี้ป้ออุ๊ยอู้หื้อฟังว่า ถ้าสูเขาเฒ่ามาสูเขาจะฮู้ มันก็ถ้าจะแต๊แต๊ เพราะว่าเขี้ยวเปิ้นอะ เฮาว่าเฮาใหญ่มาเฮาเริ่มเฮียนฮู้ละ เขี้ยวเปิ้นบ่มี จะหื้อเปิ้นไปขบกิ๋นในจิ๊นตี้มันเหนียวๆ เนี่ย มันบ่ได้หรอกเนาะโยมเนาะ เออ แล้วเอาของป๋อมอย่างเขี้ยวฟักเฮามาใส่ เขี้ยวป๋อมนี่นะ มันก็เก๊าบ่เหมือนของแต๊เปิ้นว่า ยิ่งใส่ใหม่ๆ นะ โอ้ย เหมือนอมตุ๊กว่ะ อันนี้อาตมาก็บ่ฮู้นะ แต่ก็บ่อยากจะปะ แต่ต้องปะญาติโยม ถ้าเฮาบ่ต๋ายเหียก่อนนะเนาะ เออ เนี่ย อู้ต๋ามสัจธรรมความจริงพระพุทธเจ้าเนี่ยนะ ถ้าอาตมาบ่ต๋ายเหียก่อน อาตมาต้องปะแน่ เขี้ยวมันจะต้องหล่อนไป หล่อนซี่นึ่งเนี่ยเป๋นเรื่องนะ เดี๋ยวมันจะปาบริวารมันไปตวย เพราะมันจะล้มไปหมดเลย เขี้ยวมันจะต้าวหมดอะ เกี้ยวอะหยังมันก็ค้อนก็ไหวนะ แล้วก็ต้องลกออกหมดละ บางเตื้อบางคนบางท่านเนี่ย อาตมาหันตุ๊เจ้านี่ บางต๋นเปิ้นไป ต๋นเฒ่าต๋นแก่นะ ก็นึกว่าเปิ้นจะเอาไปออกเล่มเดียว ต๋อนแรกอะออกเล่ม เออ ได้ยินแหมสักวางนึ่ง เอาไปออกแหมสี่ซี่ว่ะ โอ้ สะดุ้งตกใจ๋ ก็ว่าเป๋นอย่างอั้น เปิ้นว่ามันค้อนไว้หมดละไอ้นะ พอเล่มนึ่งมันออกแหม เล่มอื่นๆ เนี่ยมันบ่มีตี้กำอะ อุปมาเหมือนก้วยกำง่าม ง่ามกำก้วยนั่นนะ อย่างเดียวกั๋นนะ ก้วยมันจะล้มแล้วมันหนักอะเนาะ มันเซิ่ง มันเซิ่งแล้วน่ะ มันเปิ้งไปตางนั้นละ มันบ่มีไม้กำเนี่ย มันหนักหน่วย หนักเครือมันละ ทีเนี้ยมันจะล้มละ ฉันใดเนี่ยก็เหมือนกับเขี้ยวคนเฮาเนาะ ถ้าว่ามันบ่มีเขี้ยวอยู่ใก้ๆ บ่มีเหงือกคอยจ้วยเหลือมันแล้วเนี่ย มันเว้าไปหั้นแล้วเนี่ยนะ เป๋นฮูโจ้โว้ไว้แล้วนะ เอาละ กะนี้เนี่ย เขี้ยวเล่มอื่นเนี่ยเริ่มลงละ มันก็คงจะเหมือนกั๋นนะ ญาติโยมตังหลายว่า อ๋อ เวลาเปิ้นเกี้ยวเปิ้นกิ๋นอย่างคนเฒ่าเนี่ย และลิ้นคนเฒ่านี่ก็บ่เหมือนคนหนุ่มแหมนะ รับรสได้บ่เหมือนกั๋น คนเฒ่ามักหวาน เพราะว่ามันกิ๋นง่าย เหตุผลเนี่ย ถึงได้ฮู้อะ ถามเปิ้นผ่อ อ๋อ มันกิ๋นง่าย คนเฮาจะป๊นความแก่ไปบ่ได้ แต่ก่อนน่ะหยังกิ๋นได้หมดก็ได้หมดเลย เปิ้นว่า มักเผ็ด มักเก็ม มักอะหยังก็กิ๋นได้หมด บ่าเดี่ยวเฒ่ามาแล้วเนี่ย ปะ จะไปกิ๋นเก็ม หมอก็เตื๋อนแล้วว่าไตบ่ดี กิ๋นหวาน ก็เดี๋ยวน้ำต๋าลเกินแหมละ ควบคุมบ่ดี บางคนก็เป๋นแผวเบาหวานไปละยะ กิ๋นเผ็ดก็แสบต๊อง แสบไส้ เข้าห้องน้ำบ่ใจ้เหมือนต๋อนหนุ่ม กิ๋นอ้อเลาะบ่าขามน่ะ ฮ้าเป๋นตั๋วๆ ป๋ายบ่ปอ ซอยพริกแห้งเข้าใส่แหมเกิน นะ เอาอันนั้นใส่นี่ใส่เข้าไป กวนนี่ ปะโถ ผ่าบ่าขามเกิ่งนึ่งออกมาน่ะ ควัดเอาแก่นในมันออก เสร็จแล้วนะ ก็เอาตักเข้ามา ตักก็ยกขึ้นมา ฮ้าเป๋นตั๋วน่ะ ฮ้าน้อยๆ นั่นน่ะ ปะโถ เอาใส่ปากคบตุ๊บนะ มันหยังมาลำแต๊ ลำว่ารสชาติมัน ใผบ่ได้กิ๋นฮ้านี่ บ่ฮู้รสชาติว่ามันอร่อย ลำดีนะ แต่ก่อนนี่ลำ บ่าเดี่ยวพอเฒ่ามาแล้วหันบ่ดายอะ มันตึงมีใจ๋ตี้จะกิ๋นอย่างอั้นเนาะ มีมันบางเตื้อบ่ดาย แต่ว่ามันจะกิ๋นก็กิ๋นยาก ถ้ากิ๋นเข้าไปแล้วมันเผ็ดแหม เก็มแหมเนี่ย โอ้ ลำบาก ยิ่งป๋าฮ้าบ่าเดี่ยวมันบ่เหมือนฮ้าแต่ก่อน ตี้เฮาไปซ่อนเนาะ ต๋ามนา ได้มาแล้วก็มาล้าง ล้าง ป๋าน้อยมันต๋าย ก็เอาเกลือเนี่ยเข้ามาหมัก ตาเนาะ เอาใส่ออมใส่ขวดโหลเหีย บ่ต้องมีพิธีรีตองอะหยังนัก บ่ต้องได้ปรุงสารอะหยังเลย อย่างเก่งก็แค่คั่วข้าวคั่วเข้าใส่อะ เหมือนเฮาแก๋งหอยน่ะ คั่วข้าวคั่วใส่เหีย สมคลุกเคล้าแล้วก็เปิ้นฮ้องเอาไปหมักไว้ เอาไปหมักก็คือปล่อยมันละไว้ ป๋าฮ้าบ้านเฮาน่ะ แต่ก่อนเปิ้นจะมีอย่าง โปดโท ธัมโม สังโฆ บ่าเดี่ยวญาติโยม เฮาก็ว่ากั๋นต๋ามซื่อเนาะ ตี้เฮาไปซื้อฮ้าลำๆ มานั่นนะ โปดโท ธัมโม สังโฆ ญาติโยม อาตมาก็เพิ่งจะไปหันกับหูกับต๋า บอกว่า เออ ซื้อต๋ำส้มมากิ๋น เพราะมันมีไขมันเนาะ มันกิ๋นง่าย แล้วมันลำ คนหนุ่มเฮามันมักนะ ส้มๆ เผ็ดๆ เนี่ยนะ โดยเฉพาะฮ้อนๆ เนี่ย ปะ ลำ เออ พอไปหันเปิ้นต๋ำแล้วเนี่ย ยังสู้บ่ได้ไปหันเต้ากับเปิ้นไปเคี่ยว เปิ้นฮ้องเอาไปเคี่ยวก่อนน่ะ ไปเคี่ยวไอ้น้ำฮ้า ปุโถ ก่อนหน้านั้นเปิ้นก็เอา มันเป๋นของหมักของดองเนาะ เปิ้นเอาผงชูรสใส่ ไอ้ต๋อนเปิ้นไปเคี่ยวนั่นนะ แม่ก๊านะ บางคนเปิ้นก็เคี่ยวอยู่แต๊เนาะ เปิ้นใส่ผงชูรสเนี่ยเป๋นถุง ญาติโยม อี้ตี้บอกว่าเฮาบ่กิ๋นนะ บ่ใจ้ พอเปิ้นต๋ำหน้างานหื้อเฮาผ่อนี่นะ เปิ้นใส่ไปแหมเป๋นจ๊อนโต๊ะปู้นน่ะ จ๊อนแก๋งเนี่ย โอ้ย ต๋ายละโยม ต๋าย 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 สมัยก่อนเฮาบอกว่า เวลากิ๋นผงชูรสหลายๆ หัวจะล้านนี่ลูก ความเจื้อแต่ก่อนเนาะ ตี้จริงหัวบ่ได้ล้านนะครับ บ่เกี่ยว ผงชูรสเนี่ยมันเป๋นโซเดียม มันมีปฏิกิริยาตี้ไปทำปฏิกิริยาต่อต่อมน้ำลายเฮา เยียะหื้อน้ำลายเฮาปุ๊ พอเวลาน้ำลายปุ๊แล้วปุ๊บเนี่ย เฮาจะกิ๋นอาหารนั้นโดนหลอก หื้อกิ๋นอาหารนั้นอย่างเอร็ดอร่อยล้ำตี้สุดเลย ยกตั๋วอย่างมาม่า ลองบ่เอาผงชูรสมันใส่เต๊อะ มันตึงบ่ล้ำเหียเสี้ยงตี้อะ แต่พอเอาไปปรุงรสอะ ใส่หยังมันก็ล้ำ อย่างเงี้ยเป๋นต้น ถามว่ามันมีผลตี้ล้ำก่อ เออ มันก็ล้ำอะ มันล้ำก็คืออร่อย ก็จ้วยได้ดี กิ๋นข้าวได้ล้ำได้นัก อันนี้คือข้อดี แต่ข้อเสียมันบ่เหมาะสำหรับคนตี้เป๋นโรคไตสักเต้าใด เพราะว่ามันขึ้นจื้อว่าโซเดียม มันเป๋นเกลือชนิดนึ่ง ตี้ลิ้นเฮามันฮับฮู้บ่ได้เถิงความเก็ม แต่ไตมันฮับฮู้ได้โดยตรง เพราะฉะนั้นต้องระมัดระวังสำหรับผู้ตี้เป๋นโรคไตพอสมควรเลยทีเดียว แม้แต่คนทั่วไปก็เหมือนกั๋น บ่ควรจะบริโภคหลาย อันนี้เฮาอู้เถิงในเรื่องของก๋านลิ้มรสเนาะ คนเฒ่าบ่าเก่ากับคนหนุ่ม มันบ่เหมือนกั๋น ญาติโยมตังหลาย เออ วันเวลาเปลี่ยนไป ความสงสัยต่างๆ เนี่ยมันเกิดขึ้น มันจะบรรเทาเบาบางและหมดไป เมื่อเฮาเริ่มเจริญเติบโตใหญ่หน้ากล้าบาน แล้วก็เป๋นผู้หลักผู้ใหญ่ ประสบการณ์สิ่งต่างๆ จะสอนเฮา บางอย่างก็บ่มีในโฮงเฮียน ญาติโยมตังหลาย ครูสอนเฮาในโฮงเฮียนเรื่องวิชาก๋าน 1 บวก 1 เต้ากับ 2 แม่นก่อ แต่พอเฮาออกมาสู่โลกกว้างแล้ว แม่น นึ่งบวกนึ่งเป๋นสอง แต่มันก็บ่ได้หมายความว่านึ่งบวกนึ่งจะเป๋นสองเสมอไป บางครั้งเนี่ย มันก็ต้องผ่อนะ สิ่งต่างๆ นะ เช่นว่า นึ่งบวกนึ่งอาจจะเป๋นนึ่งก็ได้ ยกตั๋วอย่าง ยกตั๋วอย่างเช่นว่า น้ำมีอยู่แก้วแรกนะ น้ำมีอยู่แก้วแรก พอดีเขาเอาน้ำมาหื้อแหมแก้วนึ่ง เอาผสมรวมกั๋นน่ะ แตนตี้แก้วน้ำแก้วแรกผสมน้ำแก้วตี้สองนะ นึ่งบวกนึ่งเป๋นสอง บ่ใจ้ ก๋ายเป๋นว่าน้ำแก้วแรกมาผสมน้ำแก้วสอง ก๋ายเป๋นแก้วเดียว นึ่งบวกนึ่งก๋ายเป๋นนึ่ง แม่นก่อถูกก่อโยม เหมือนข้าวสารนั่นก่ะ มีอยู่ลิตรนึ่ง เปิ้นเอามาปั่นเฮาแหมลิตรนึ่ง ลองเอาถอกเปาะกั๋นลอ แตนตี้นึ่งบวกนึ่งมันจะเป๋นสอง มันก็นึ่งบวกนึ่งเป๋นนึ่งนะ หันก่อ เนี่ยนะ อันนี้คือในเรื่องของปริมาณ มันก็จะเพิ่มขึ้น เพราะฉะนั้นสิ่งต่างๆ เนี่ย เฮาต้องเฮียนฮู้นะ ในความเป๋นจริงของโลก เฮาจะเฮียนฮู้ในโฮงเฮียนว่าเฮาต้องเป๋นคนดีนะ ต้องเคารพกฎจราจรนะ เวลาเถิงยามเมื่อเจ๊า 8 โมงเจ๊า แล้วก็ตก 6 โมงแลง เฮาก็จะต้องเคารพธงชาติ เฮาจะต้องทำนั้นทำนี้ สิ่งเหล่านี้ถูกขัดเกลาจากสังคมนะ หื้อเฮานั้นเป๋นคนดี ปฏิบัติต๋ามระเบียบวินัย เป๋นคนตี้มีเมตต๋า เป๋นคนตี้มีน้ำใจ๋ต่อคนตังหลาย แต่สังคมโลกนั้นน่ะ มันเป๋นสังคมตี้เฮาต้องเฮียนฮู้เอง บางครั้งเฮาก็จะต้องเฮียนฮู้ความสะหลั่งสังกา ความตี้เฮาสงสัยอะหยังต่างๆ เนี่ย มันจะถูกสอนโดยสังคม ก๋านขัดเกลาจากสังคมนะ ปทัสถานอย่างต่างๆ เนี่ย ปทัสถานตางสังคมเนี่ย สอนเฮาในด้านดี ปทัสถาน เช่นว่า เวลาเฮาขี่รถไปแล้วเนี่ย มันเป๋นแยก สี่แยกไฟแดง พอเวลาเฮาไปเถิงปุ๊บ ถ้าเป๋นไฟแดงปุ๊บเนี่ย เฮาต้องจอด เพื่อตี้จะหื้อเส้นอื่น หรือว่ารถคันอื่นเปิ้นผ่านไปก่อน พอเป๋นไฟเขียวปุ๊บ เฮาก็เถิงจะไป อย่างเงี้ยเป๋นต้น แต่เมื่อใดก็ต๋าม เมื่อไฟแดงเกิดขึ้นแล้วเฮาฝ่าไฟแดงไป อันนั้นละผิดกฎหมายนะ แล้วก็เป๋นเหตุปัจจัยหื้อมีโอกาสเกิดอุบัติเหตุได้ง่ายตวย นี่คือสังคมสอนเฮาแบบนี้ ต่อหื้อเฮาบ่ประสบอุบัติเหตุฝ่าไฟแดงแล้ว กล้องวงจรปิดก็จะบันทึกภาพ แล้วก็ถ่ายรูปเป๋นหลักฐาน พร้อมป้ายทะเบียนส่งมาหื้อเฮา คุณเป๋นผู้โชคดีต้องไปจ่าย 500 บาท เนื่องจากว่าคุณ นี่คือก๋านขัดเกลาจากสังคมตี้เฮาบ่ปฏิบัติต๋ามบรรทัดฐานตางสังคม อย่างเนี้ยเป๋นต้น บรรทัดฐานก็คล้ายๆ ไม้บรรทัดอะ ขีดออกมาแล้วเป๋นแบบนี้นะ เฮาต้องทำแบบเนี้ย บ่อั้นบ่ได้ เฮาก็เฮียนฮู้ว่าเฮาต้องทำอย่างนั้น แต่เฮาก็ได้เฮียนฮู้เพิ่มเติมแหมว่าคนเฮาเนี่ยมักจะบ่ทำต๋ามกฎระเบียบ ฮ้องแหมอย่างนึ่ง อย่างตี้เกยได้ยินเปื้อนบอกนั่นน่ะ กฎมีไว้แหก เกยได้ยินก่อญาติโยม มันเป๋นกั๋นอั้นแต๊อะ สังคมคนเฮา บ่ว่าสังคมใดอะโยม กฎมีไว้แหก กฎระเบียบต่างๆ บ่ว่ากฎหมายตี้เปิ้นกาขึ้นมา ถ้ายามตี้ใผบ่ฮู้บ่หัน เฮาก็ลักทำพ่อง ถ้ามันบ่เดือดร้อนใผก็บ่เป๋นหยังนะ เนี่ย มันเป๋นอย่างนั้นเนาะ หรือบางครั้งบางเตื้อก็เป๋นกฎระเบียบตี้เกิดขึ้นนะ ถ้าเฮาได้เกิดก๋านเฮียนฮู้แล้ว เฮาจะฮู้ว่า อ๋อ โลกใบเนี้ยมันมีสิ่งอี้สิ่งอี้นะ เกิดขึ้น มันมีอะหยังแหมหลายๆ อย่างเกิดขึ้น แล้วมันมีอะหยังแหมหลายๆ อย่างตี้เฮาต้องเฮียนฮู้ บางอย่างเฮาเฮียนฮู้ได้ ญาติโยม ในช่วงอายุของเฮาเนี่ย ก่อนตี้เฮาจะลาลับจากโลกนี้ไป เฮาก็เฮียนในเรื่องของความต๋ายเป๋นระบบสุดท้ายตี้เฮาจะต้องเฮียนฮู้ด้วยตั๋วของเฮาเองได้ แต่ท่านตังหลาย กำท่องกำถามบางอย่างตี้มันอยู่ในจิตในใจ๋ของเฮาเนี่ย บางอย่างก็บ่สามารถตี้จะพิสูจน์ หรือหื้อคำตอบได้ในช่วงชีวิตของเฮาเลย มันแต๊นะญาติโยมตังหลาย ยกตั๋วอย่างเช่น เฮาเกยสงสัยก่อว่า ต๋ายแล้วไปไหน บางคนก็บอก เอ้า ใค่ฮู้ก็ต๋ายลอ อี้นะ สุมาเต๊อะ ก็ มันก็อู้เป๋นกำปั้นทุบดินเนาะ ใค่ฮู้ก็ต๋ายลอ อี้เนาะ มันจะได้ฮู้ไง อ่ะ แล้วมันจะได้ปิ๊กมาบอกว่า เออ แล้วถามว่าจะต๋ายก็ เออ เหมาเต๊อะ บ่ต๋ายเต๊อะนะ พอต๋ายแล้วมันได้ปิ๊กมาละ อี้นะ เนี่ย บางอย่าง คำถามบางอย่างเนี่ย มันก็บ่สามารถจะตอบเฮาได้ในช่วงเวลาตี้เฮามีชีวิตอยู่เนาะ เอ๊ะ ญาติปี้น้องเฮาต๋ายแล้วไปอยู่ไหนอะ เปิ้นว่าไปบนสวรรค์จั๊นฟ้าว่ะ ก็ยังบ่ปิ๊กปอกมาบอกเฮา แน่ เอ๊ะ ต๋ายไปตกหม้อนรกว่ะ ยามยังคนเนี่ยฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม จุล่ายหลอกลวงผู้อื่น ดื่มสุราเมรัย เปิ้นว่าต๋ายแล้วไปตกหม้อนรก บ่หันมันปิ๊กปอกมาแล้วว่าหม้อนรกอยู่ไหน นะ อะไรจะใดอ่ะ รอหื้อต๋ายก่อนก่ะ เดี๋ยวก็ฮู้ว่าจะไปสวรรค์หรือลงหม้อนรก อย่า บางอย่างมันก็ต้อง มันก็ใจ๊เวลาในชีวิตเนี่ย แสวงหาคำตอบบ่ได้ ร้อยแปดพันเก้า เป๋นล้านๆ คำถาม ตี้เฮาสะหลั่งสังก๋านะ มีความกึ๊ดตี้มันบ่เป่งบ่วะ เปิ้นฮ้องว่ากังขาเนี่ย มีความกังขาอยู่ในใจ๋ มันบ่โล่งบ่เลื่อนนะ ปัญญามันตันผิง สติของเฮามันบ่ตั้งมั่น เหตุผลก็เพราะว่าต้องก๋านใค่ได้ความฮู้ ก็เหมือนกั๋นนะญาติโยมตังหลาย เหมือนเรื่องราวของต้านมาลุงกยบุตร มาลุงกยะเนี่ย จื้อเปิ้นจื้อมาลุงก็จริง แต่บ่ใจ้เฒ่านะโยม เป๋นตุ๊เจ้าหนุ่มเนี่ย สมัยคราวครั้งพุทธกาล มาลุงกยะเนี่ยเป๋นคนตี้ขี้สงสัย อะหยังมันก็สงสัยหมดอะ เป๋นอุปนิสัยของคนตี้ขี้สงสัย ค่อนข้างจะเป๋นพุทธิจริตพอสมควร ก็คือเป๋นคนตี้ค่อนข้างตี้จะมีความสงสัยอัตตาตั๋วต๋นนักนะฮะ เป๋นคนจ้างกึ๊ด จ้างหาคำตอบ ความสมเหตุสมผลอย่างต่างๆ แล้วก็มากึ๊ดว่า เอ๊ะ เฮามีกำกึ๊ดอยู่อย่างนึ่งว่า โลกเนี้ยมันเตี้ยงแต๊แน่นอนก่อ เอ๊ะนะ เอ๊ะ ก็ว่ามันบ่เตี้ยง เตี้ยงในตี้นี้คือโลกมันเกิดขึ้นมาเมื่อใด แล้วมันจะอยู่ยาวไปกี่ปี๋ กี่ล้านปี๋แสง แล้วมันจะไปสิ้นสุดตี้ไหน อี้เนาะ หรือว่าโลกมันบ่เตี้ยง โลกมันมีตี้สุดก่อ กำว่าโลก ความหมายแหมตั๋วนึ่งก็คือ เอ๊ะ มันมีตี้สุด มันไปสิ้นสุดตี้ไหน มันเป๋นสิ้นสุดอย่างใด หรือว่ามันบ่สิ้นสุด นะ สังสารวัฏเนี่ยมันบ่สิ้นสุด กามันไปเกิดไปต๋าย สัตว์เนี่ยมันเกิดมาเป๋นแม่ญิง อะหยังมันเป๋นแม่ญิงแล้วมันจะเป๋นแม่ญิงตลอดก่อ แล้วมันต๋ายไปแล้วมันไปไหน เป๋นป้อจายแล้วต๋ายแล้วมันไปไหน มันจะไปสู่ภพภูมิไหน แล้วมันไปตี้ไหนต่อ เออ มันเป๋นกำถามอี้หมดเลยอะ แล้วถามว่ามันจะฮู้ก่อในจาติเนี้ยโยม บ่ฮู้ โลกมีตี้สุด โลกบ่มีตี้สุด สัตว์นั้นต๋ายไปแล้ว เกิดแหมก่อ อู้ง่ายๆ ว่าคนนะ คนเฮาเนี่ย หรือสัตว์สิ่งหิ่งห้อยต๋ายไปแล้วไปเกิดแหมก่อ เอ๊ะ ก็ว่าต๋ายแล้วบ่เกิด นะ เออ ถามกำถามนี้อะ โอ้ มันหลายอย่าง ถามเป๋น 10 ข้อ มันกึ๊ดในใจ๋เอ๊ะเต๊อะ ก็เลยพอฮู้ว่าพระสัมมาสัมพุทธเจ้าพระองค์ต้านได้ถลัดผญาเป๋นพระพุทธเจ้าแล้วก็ดีใจ๋ใหญ่ หันเปิ้นมาบวชแล้วได้กำตอบบรรลุความเป๋นพระโสดาบันเบื้องต้น โอ้ ทำลายกิเลสได้สามข้อ นะ ใน 10 ข้อนี่นะ บางคนบางต้านไปบวชแล้วก็เป๋นพระสกทาคามี บางคนบางต้านเป๋นพระอนาคามี ทำลายกิเลสได้ห้าข้อ บางคนไปบวชแล้วก็ได้เป๋นพระอรหันตา สิ้นความสงสัย ทำลายกิเลส 10 ข้อได้ มาลุงกยบุตรนี่ก็ว่า เออ สุดยอด นะ กะเนี้ยโดนแล้วเว้ย ตรงอกตรงใจ๋เฮา แต่เฮาจะไปถามสมณะโคดมเฮาลอ เอ๊ะนะ พุทธเจ้าเนี่ยเฮาลอ เอ๊ะ กันว่าเฮาจะเข้าไปถามก็คนหลายนี่เนาะ ไปบ่ปอก็ คนอื่นก็มีกำถามหมด พุทธเจ้าก็ภารกิจบ่น้อย เอาอี้ดีกว่า เฮาไปบวชก่อนดีกว่า ตั้งใจ๋ว่าเฮาไปบวชแล้วเนี่ย เฮาจะเก็บกำถามไว้เนี่ย เฮาจะถามพระพุทธเจ้านะ ถ้าเฮามาบวช แต่ถ้าเฮาบวชเข้าไปแล้วนะ พุทธเจ้าบ่ตอบกำถามนี้เฮา สมณะโคดมบ่ตอบกำถามนี้เฮานี่ เฮาก็จะสิกมาเหีย นี่นะ เสร็จแล้วมาลุงกยะนี่ก็เข้าไปบวช บวชแล้ววันๆ เนี่ยก็บ่เจริญกรรมฐานอะหยังกับเปิ้น สมาธิภาวนา เอาแต่คบคิดเรื่องบ่เป๋นเรื่องหมู่เนี้ย เอ๊ะ คนเฮาต๋ายแล้วไปไหน ต๋ายแล้วไปไหน เอ๊ะ มันต๋ายแล้วนี่มันจะเป๋นตั๋วเป๋นตนอยู่ก่อ ก็ว่ามันจะต๋ายแล้วปุ๊บมันจะสูญสลายไปหื้อหมดละกา อี้นะ เอ๊ะ มันจะอย่างใด เอ๊ะ มันจะอย่างใด บ่เป๋นอันนี้หยังอะฮะ ญาติโยมตังหลาย ได้ก็กำกึ๊ดหมดเยียะ ขี้สงสัยล้ำไป ทีนี้มีอยู่หั้นวันนึ่ง พุทธองค์เปิ้นก็ลงจากพระคันธกุฎีแล้วก็ว่างพอดีละ กิจของพระองค์ท่านในช่วงนั้นว่าง ก็ปรากฏว่ามาลุงกยะเนี่ยก็ได้ทีเลย ก็เข้าไปเฝ้ากราบทูลพระสัมมาสัมพุทธเจ้าว่า ข้าแต่พระองค์ผู้เจริญ ความสงสัยของข้าพเจ้ามีอยู่นะ ขอพระองค์จงทรงเมตต๋าบอกหื้อข้าพเจ้าเต๊อะ มันมีอยู่ 10 ประก๋านเนี่ยนะ ข้าพเจ้าเนี่ยเกยได้ยินพระองค์ท่านว่า คำถามหมู่เนี้ยนะ พระองค์จะบ่พยากรณ์หรือว่าบ่ตอบคำถาม เช่น โลกนี้มีแต๊ก่อ โลกหน้ามีแต๊ก่อนะ สัตว์ตี้ต๋ายไปแล้วเนี่ยจะต้องมาเกิดแหมก่อหรือบ่เกิดนะ คนเฮาเนี่ยต๋ายด้วยความเป๋นหญิงเป๋นจาย แล้วเกิดมาแหมจะเป๋นแม่ญิงเป๋นป้อจายแม่นก่อ หรือว่าต๋ายไปแล้วจะไปเป๋นสัตว์สิ่งหิ่งห้อย หรือสัตว์สิ่งหิ่งห้อยมันจะปิ๊กมาเป๋นเตวดาเป๋นคนได้ก่อ แล้วมันจะไปสิ้นสุดตี้ไหนโลกใบนี้ หรือว่ามันจะบ่สิ้นสุดกา อะหยังเอี้ย ญาติโยมตังหลาย พุทธองค์ก็เลยไปถามพระพุทธเจ้า แก๋มขู่เปิ้นตวยนะ แก๋มขู่เปิ้นตวยว่า ถ้าพระองค์บ่ตอบเนี่ย ข้าพเจ้ายื่นคำขาดเลยว่า ข้าพเจ้าจะสิกไปละ จะบ่มาประพฤติพรหมจรรย์ปฏิบัติธรรมอยู่กับพระองค์นี่แหมต่อไปเลย จะไปถือศาสนาอื่นแล้ว อี้นะ แก๋มขู่พุทธเจ้าน้อยๆ เน่อ พุทธองค์ก็เลย แตนตี้พระองค์จะโขด แตนตี้พระองค์จะเกียดนะ ถ้าเป๋นยุคสมัยบ่าเดี่ยวเนี่ย ถ้าไปขู่เจ้าอาวาสไว้อย่างนั้นเนี่ย โอ้ โดนไล่ออกวัดละ แต่พุทธองค์บ่มีกิเลสฮะ พระองค์ท่านมีสติ มีปัญญาอันแจ่มแจ้ง อาศัยพระมหากรุณาธิคุณ อันหาตี้ประมาณบ่ได้แก่เหล่าสัตว์ พอฮู้อย่างอั้น พุทธองค์ก็เลยย้อนคำถาม เพื่อหื้อมาลุงกยบุตรนั้นได้คำตอบ ก็ย้อนถามว่า ดูก่อนมาลุงกยะ เฮาเกยมีก่อตี้ว่าสัญญาไว้ว่า ถ้ามาลุงกยะมาบวชเนี่ย สูเข้ามาบวชแล้ว เฮาจะตอบคำถามเรื่องว่าโลกเที่ยง โลกบ่เที่ยง โลกมีตี้สุด โลกบ่มีตี้สุด สัตว์ตี้ต๋ายไปแล้วจะเกิดก็มี ต๋ายไปแล้วบ่เกิดก็มี จะเตี้ยงแต๊แน่นอน จะสูญสลายเนี่ย เฮาบ่เกยตอบคำถามหรือว่าสัญญาไว้อย่างอี้เลย มีก่อนะ ถามมาลุงกยะ มาลุงกยะก็เลยกึ๊ดว่า โอ้ แต๊ก็บ่มีแต๊เนี่ย เฮามาบวชคนเดียวเนี่ยนะ แล้วพุทธองค์ก็บอกว่า อุปมาเปรียบเทียบไปเหมือนกั๋นว่า สูนี่บ่ต่างจากคนตี้โดนลูกศรยิง พุทธเจ้าเปรียบเทียบนะ ดุจบุรุษผู้ถูกลูกศรยิงเข้ามาใส่ตั๋ว ลูกศรนั้นยิงเข้ามาใส่แล้วเจ็บปวด ตั๋วเก่าก็ตากหงายตกลงหั้น บรรดาคนตังหลายก็เข้าไปผ่อ พยายามปฐมพยาบาล แล้วถามว่าเป๋นใดพ่อง ไปหาหมอเว้ยๆ ก็เดี๋ยวจะบ่มีอะ เดี๋ยวต๋ายอะ แต่ปรากฏว่าบุรุษคนนั้นบอกว่าบ่ได้ เฮาตึงบ่ไปเด็ดขาด เฮาจะต้องฮู้เหียก่อนว่าลูกศรตี้คนตี้ยิงมาใส่เฮาเนี่ย มันเป๋นลูกศรตี้ทำจากไม้กา หัวลูกศรนั้นมันทำมาจากเหล็กกา หรือว่าก้านมันเป๋นก้านไม้อะหยัง มันเป๋นก้านไม้ ไม้เนื้อตันกา ก็ว่ามันเป๋นก้านไม้เนื้ออ่อนนะ ไม้โป่ง ไม้โล่งอย่างใด แล้วมันมีก่อ แล้วขนนกตี้มันเป๋นหาง แต่มันเนี่ยบังคับทิศทางนั้น มันเป๋นขนของนกแต๊ก่อ ก็ว่าเป๋นของสัตว์อื่น เป๋นของขนเป็ดกา หรือว่าอันใดกา หรือว่ามันเยียะมาจากอะหยัง เฮาต้องฮู้เหียก่อน เฮาถึงจะยอมไปฮักษา พระพุทธเจ้าก็เลยย้อนถามมาลุงกยะว่า ดูก่อนมาลุงกยะ ถามก่อนละว่า ป้อจายคนนั้นเนี่ย จะตันฮู้ก่อว่า ลูกศรนั้นหัวมันทำมาจากเหล็ก หรือว่าหัวมันทำมาจากไม้ และก้านไม้นั้นน่ะ มันเป๋นก้านไม้ชนิดใด มันเป๋นไม้ชนิดไหน เอามาจากไหนตี้ใด มันจะตันฮู้ก่อ และหางตี้บังคับมันนั่นน่ะ ตี้เป๋นขนนกนั่นน่ะ ตี้ใส่ หรือว่าจะเป๋นขนของเป็ดกา มันเอามาทำเพื่อบังคับลูกศรหื้อไปต๋ามทิศทางได้น่ะ แล้วมันปิ๊กไปถาม แล้วเขาจะไปถามหื้อ แล้วปิ๊กมาบอกอย่างเงี้ย ถามว่าป้อจายคนนั้นมันจะตันฮู้ก่อ หรือว่ามันจะต๋ายเหียก่อน มาลุงกยะก็เลยบอกว่า ข้าแต่พระองค์ผู้เจริญ มันก็ต๋ายเหียก่อนนะกะ อะแล้วเยียะใดดี ป้อจายคนนั้นจะต้องเยียะใดก่อน ก็ต้องฟั่งเอาลูกศรออกแล้วฮักษาแผลนั้นหื้อหายเหียก่อน ถึงจะได้ไปสืบว่าใผเป๋นคนยิง ลูกศรนั้นหัวมันทำมาจากอะหยัง ก้านมันทำมาจากไม้ชนิดใดเนาะ แล้วก็ตั๋วบังคับตี้เป๋นหางของลูกศรนั้นน่ะ มันทำมาจากขนของเป็ดกา ขนของนก หรือขนของอะหยัง อาจจะเป๋นกระดาษหรือไม่บ่ฮู้ อันนั้นต้องไปสืบทีหลัง พุทธองค์พอฮู้อี้ก็แย้มพระโอษฐ์แล้วก็บอก ก็เหมือนกั๋นนั่นละ มาลุงกยะเอ้ย เฮาตถาคตนั้นตรัสรู้ทุกสิ่งทุกอย่าง แต่เฮาเอาใบไม้แค่ก๋ำมือเดียวเนี่ย กับใบไม้ในป่า ใบไม้ในป่านั้นคือก๋านตรัสรู้ของเฮา ตี้ฮู้แจ้งหันจริงทุกอย่าง แต่บ่เอามาสอน เพราะมันบ่เป๋นประโยชน์ เอามาสอนเพียงแค่ก๋ำมือเดียวเต๊อะ เนี่ยตี้ดับตุ๊กข์ได้ เธอก็เหมือนกั๋นน่ะ ไปเซาะหาคำตอบอย่างอื่นน่ะ บ่ต่างจากบุรุษหนุ่มนั้นน่ะ กว่าจะฮู้คำตอบเหล่านี้ได้ มันบ่เป๋นประโยชน์จะนะอันใด และคำตอบบางอย่าง ก็หื้อคำตอบในปัจจุบันทันด่วนต๋อนนี้บ่ได้ตวย ฮู้เรื่องของอริยสัจตังสี่ดีกว่า ตี้เฮาตรัสรู้แล้วเนี่ย เป๋นก๋านป๊นตุ๊กข์ ปาหื้อป๊นตุ๊กข์ได้นะ ฮู้ตุ๊กข์ ฮู้สาเหตุของตุ๊กข์ ฮู้ความดับตุ๊กข์ และวิธีก๋านดับตุ๊กข์ เหมือนใบไม้ในก๋ำมือนี้เต๊อะ มาลุงกยะได้ฟังดังนั้นแล้ว โอ้ย เลื่อมใสในพระพุทธเจ้าแต๊ห่อ เฮานี่ง่าวมาเหมือนแต๊ เหมือนว่าไอ้น่ะ เปิ้นหื้อโอวาทตั๋วเก่า สอนตั๋วเก่า โอ้ กูอย่างง่าวแต๊ง่าวว่า กูไปเซาะหาสนใจ๋อย่างตี้มันหาคำตอบบ่ได้ตะลุยนะ บ่าเดี่ยวนี้แจ้งสว่าง มาลุงกยะ ปัญหาต่างๆ ตี้กึ๊ดสงสัยมาตลอดตี้บวชมาจ๋นเถิงวันนั้นเนี่ย เถิงได้เข้าใจ๋ว่า อ๋อ มันบ่เป๋นประโยชน์จะนะ โลกจะเตี้ยง โลกจะบ่เตี้ยง สัตว์เกิดต๋ายตี้ไหน มันจะดับจะสูญหรือจะเพิ่มขึ้น มันก็บ่สามารถตี้จะทานได้ ณ วันนึ่งตั๋วเฮาก็ต้องแก่ ต้องเจ็บ แล้วก็ต้องต๋ายไปเหียก่อน และระหว่างแก่เจ็บต๋ายเนี่ยก็ต้องเป๋นความตุ๊กข์อยู่ตลอด บ่ได้ดับตุ๊กข์เลย แม้แต่ความกึ๊ดตี้เฮาใค่ฮู้เนี่ยก็ยังเป๋นตุ๊กข์เลย หลับก็หลับได้บ่ดี อยู่ตี้ไหนก็กึ๊ดสะหลั้งสังกา จะหาก้าคำตอบต้าน นี่แหละ มาลุงกยะแจ้งจอดอย่างอี้ พุทธองค์ก็เลยแสดงธรรมต่อไปว่า มาลุงกยะ จงเข้าใจ๋นะ ว่าเมื่อใดก็ต๋ามนะ ตี้ต๋าหันฮูป ต๋าหันฮูป สักต๋าหัน หื้อเธอพิจารณาว่าสักแต่ว่า สักแต่ว่านี่เป๋นอย่างใด ศรัทธาญาติโยม สักแต่ว่าก็คือบ่เอามาปรุงแต่ง ต๋าหันก็อ๋อ ฮู้ว่ามันเป๋นฮูป บ่เอามาปรุงแต่งว่ามันงามน้อ บ่งามน้อ มันน่าเกลียด มันโสโครก มันบ่งาม อันนี้งามเฮาจอบใจ๋ บ่งามเฮาบ่จอบใจ๋ อย่าไปหื้อมันเป๋นอั้น หันก็สักแต่ว่าหัน อ๋อ นี่มันก็เป๋นเพียงแค่ฮูป ฮูปภาพ หูได้ยินเสียง ได้ยินเสียงเข้ามา โอ้ เสียงนี่เหมาะเพราะขนาดเลย เสียงม่วน เสียงงัน ปรุงแต่งไปด้วยความโลภ เสียงนี่ อุ้ย บ่ม่วนแต๊ บ่ม่วนว่า ใจ๋บ่ดี ได้ยินเสียงเนี่ย พอเสียงนี่แก้วแตกอะ นี่นะ อันนี้ก็เกิดอำนาจแห่งโทสะ ฟังแล้วเกิดความเพลินก็เป๋นโมหะ นี่แหละญาติโยม โลภะ โทสะ โมหะ เกิดกับตังต๋า ตังหู ถ้าได้กลิ่นตางฮูดัง กลิ่นนี่หอม ก็สักแต่ว่ากลิ่น จะไปหื้อมันหอม จะไปปรุงแต่ง กลิ่นนี่มันเหม็น บ่ชอบ ก็จะไปปรุงแต่ง เดี๋ยวมันบ่ชอบขึ้นมา ชอบก็เป๋นโลภะ บ่ชอบก็เป๋นโทสะ หอมอยู่หั้น หรือบ่หอมอยู่หั้น ถูกปรุงแต่งแล้วบ่พิจารณาด้วยปัญญาก็เป๋นโมหะ หื้อสักแต่ว่า ก็กลิ่น อ๋อ ฮู้ว่ามันเป๋นกลิ่น ถ้ามันเหม็น มันเหม็น มันเป๋นปิ๊ษก็ถอยออกมาเหีย ถ้าหากว่ากลิ่นมันหอมก็ฮู้ว่ามันหอม ถ้ามันทนบ่ได้ก็ถอยออกมาเหีย บ่หื้อมันปรุงแต่ง อย่างเนี้ยเป๋นต้นนะ ลิ้นก็เหมือนกั๋น ฮับรสชาติ โอ้ รสนี้กิ๋น รสนี้ลำ รสนี้บ่ลำ ลำก็เป๋นโลภะ บ่ลำก็เป๋นโทสะ กิ๋นแล้วบ่มีสติ ปรุงแต่งก็เป๋นโมหะ เนี่ย ความเกิดขึ้นของกิเลส เจื้อมันจะปาหื้อไปเกิดก็มีต๋อนเนี้ย ลิ้นเนาะ ก๋ายเย็นฮ้อนอ่อนแข็ง ฮ้อนขนาดก็ฮู้ว่าสักแต่ว่าฮ้อน ใจ๋จะไปหื้อมันฮ้อนตวย หนาวก็หนาว ก็ฮู้ว่ามันหนาว ใจ๋จะไปหื้อมันหนาวตวย ถ้ามันหนาวก็บำบัดมัน พิจารณาว่า อ๋อ เอามานุ่งมาห่มเนี่ย บ่ใจ้เป๋นไปเพื่อความสวยงาม เหมือนตุ๊เจ้าเนี่ย พิจารณาปัจจัยสี่ จีวรเนาะ เปิ้นบอกว่าไม่ได้เป็นไปเพื่อความเพลิดเพลินสนุกสนาน บ่ได้เป็นไปเพื่อประดับ บ่ได้เป็นไปเพื่อตกแต่งนะ แต่เป็นไปเพื่อการบำบัดความเย็นฮ้อนอ่อนแข็ง บำบัดเหลือบยุงลมแดด และสัตว์เลื้อยคลานตังหลาย หั้นก็บำบัดซึ่งความหนาวเย็นฮ้อน แล้วก็ปกปิดร่างก๋ายบ่หื้อเกิดความละอาย เนี่ย เพราะฉะนั้นปัจจเวกขณะก๋านพิจารณาเถิงปัจจัยสี่และบริโภค เป๋นกิจตี้สงฆ์ ตี้ตุ๊เจ้าพระภิกษุสงฆ์สามเณรต้องพิจารณา ก็เพื่อหื้อเกิดสักแต่ว่านั่นน่ะญาติโยม หมู่เฮาก็เหมือนกั๋น เวลานุ่ง เวลาห่มอะหยัง เวลาย้องอย่างเนี้ย มันบ่ได้ย้องด้วย อ๋อ สักแต่ว่า แต่ส่วนมากแล้วเป๋นใด โอ้ เสื้อนี่มันงามเอา เสื้อลายคนสวยนะ สมัยก่อนเนาะ ย้อนไปสมัยอี่ป้อแม่ ป้ออุ๊ยแม่อุ๊ยเฮาเนาะ เฮาก็จะหันว่าเพลงเพลงนึ่ง เสื้อลายคนสวย ใผช่วงนั้นเนี่ยได้ยินนั้น แม่อุ๊ยฟังว่า โอ้ย แม่อุ๊ยเนี่ย ต๋อนนั้นเพลงดังเนี่ย ใผก็ไปซื้อเสื้อลายมาใส่กั๋น เนี่ย ปรุงแต่งกั๋นละญาติโยมตังหลาย อ๋อ สักแต่ว่าสัมผัสเนาะ สัมผัสก๋ายนั่นน่ะ เนี่ยนะ ถ้าสักแต่ว่าจะดี แต่ถ้าเมื่อใดปรุงแต่งมันก็เป๋นโลภะเนาะ ชอบ ถ้าบ่ชอบ เออ ใส่เสื้อ เสื้อบ่งามเหีย เก่าเหีย ขี้ริเหีย บ่งาม นุ่งแล้วบ่ม่วนเหีย เนี่ย อันนี้ก็เป๋นโทสะ ใส่แล้วบ่พิจารณาก็เป๋นโมหะ เนี่ยนะ เหมือนพระสงฆ์องค์เจ้าเฮาเนี่ยบ่ได้พิจารณาเนี่ยจัดเป๋นโมหะไปอย่างนึ่งเหมือนกั๋น อย่างนั้นแล้วเนี่ย อันนี้ก็ถือว่าเฮาต้านตังหลาย พุทธองค์บอกว่าอะหยังก็ต๋ามตี้เกิด ต๋าก็หื้อสักแต่ว่าหัน หูก็หื้อสักแต่ว่าได้ยิน กลิ่นก็หื้อสักแต่ว่าได้กลิ่น ลิ้นรับรสก็ฮู้ว่าสักแต่รับรส ละก๋ายสัมผัสเย็นฮ้อนอ่อนแข็งก็ฮู้ว่ามันเย็น มันฮ้อน มันอ่อน มันแข็ง บ่ไปยินดียินฮ้ายกับมัน พอเป๋นอย่างอี้แล้ว พุทธองค์บอกว่า เมื่อเธอบ่มีก๋านปรุงแต่ง จิตบ่มีก๋านปรุงแต่งแล้ว ก็บ่มีก๋านมา บ่มีก๋านไป บ่มีก๋านเกิดขึ้น บ่มีก๋านดับ นะ แล้วก็จะทำตี้สุดได้ ณ ตี้เนี่ย จะหาเจื๊อแห่งความโลภโกรธหลงไปเกิดได้แหมตี้ไหน นี่คือปฏิปทาตี้ลัดตี้สุดอะ ญาติโยมตังหลาย พระสงฆ์องค์เณรตี้เปิ้นฟังเนาะ ถ้าหากว่าเฮาจะเถิงมรรคผลนะ หรือฆราวาสญาติโยมเฮาเนี่ยจะเถิงมรรคผลเนี่ยได้ พุทธองค์บอกว่าถ้าเฮาบ่ใค่เกิดไปแหมนี่นะ เฮาก็ทำตั๋วเนี้ย บ่อยากจะแก่ บ่อยากจะเจ็บ บ่อยากจะต๋าย บ่อยากจะไปปะก๋านพลัดพรากจากของฮักของชอบใจ๋ บ่อยากจะมาฟังกับคนตี้มันด่าเฮา ค่ำหัวเฮา เนาะ บ่ว่าจะเป๋นคนตี้เป๋นศัตรูก็ดี หรือจ๋ำใจ๋จ๋ำเป๋นตี้จะต้องอยู่ร่วมกั๋น เช่น สามีภรรยาลูกเต้า นะ ความบ่เข้าใจ๋กั๋นซึ่งเปื้อนฝูง หรือแม้แต่คนตี้เฮาบ่ฮู้จักและขัดแย้งกั๋น อะหยังก็แล้วแต่ตี้เป๋นความตุ๊กข์เหล่าเนี้ย ตุ๊กข์จากโรคภัยไข้เจ็บ ตุ๊กข์จากก๋านเจ็บเป๋นเย็นอุ่น เป๋นโรคมะเร็ง เป๋นโรคเบาหวาน เป๋นโรคเจ็บหัวเข่าเนาะ ผ่าเข่าก็ดี ผ่าแขนวะ เป๋นโรคตังต๋าเนาะ ต๋าบ่ดีนะ ก็ต้องใส่แว่น หรือรำคาญตั๋วเก่าจ๋นบางครั้งก็ต๋าเสียไปก็มี เป๋นโรคอัลไซเมอร์ สมองเสื่อม เป๋นโรคตับ โรคไต เป๋นโรคนั้นโรคนี้ อู้ย สะปะอย่างโรค มันเป๋นตุ๊กข์กับเป๋นสุข เป๋นตุ๊กข์ ถ้าเฮาบ่ใค่เกิด แหมวิธีนึ่งตี้พระพุทธองค์เสนอคือ ให้สักแต่ว่า สักแต่ว่าก็ อ๋อ มันเป๋นของมันอย่างนั้นนะเนาะ เฮาหันละอ่อนเฮาก็ยิ้มแหม มันก็เหมือนคนเข้าใจ๋โลกอะ เออ ความฮู้สึกคนเข้าใจ๋โลก โยมเกยหันก่อ ว่ามันมีอย่างยกตั๋วอย่าง อย่างผัวเมียกู้นึ่งเนี่ยเนาะ เมียนี่มันหันลูกมัน หลานไปเล่น พอหลานไปเล่นแล้วปุ๊บเดือดร้อน หลานไปเยียะอย่างอั้น มันบ่ดีนะ อย่างอั้นน่ะ ขึ้นหั้นได้ตกลงมาแล้วเจ็บได้แข้งหักขาหั้นน่ะนะ มันเป๋นละอ่อนป้อจาย ส่วนฝ่ายป้อจายนะหันได้แล้วใค่หัว ใค่หัวเข้าใส่แม่มัน ก็ใค่หัวเข้าใส่หลานตั๋วเก่า เออ เฮ้ยเนาะ แล้วก็ส่ายหัวเบาๆ ก็คือเข้าใจ๋โลกอย่างแจ่มแจ้งว่าละอ่อนป้อจายมันก็ฮ้ายเป๋นธรรมดานั่นเนาะ เออ แม่นแม่ญิงเนี่ยเปิ้นเป๋นห่วง แต่ป้อจายเนี่ยมันเข้าใจ๋ว่า เออ แต่ก่อนเฮาเป๋นละอ่อนเฮาก็ฮ้ายอะ เดี๋ยวนะมันตกมามันเจ็บอะ มันได้ไห้แล้วมันจะฮู้ละ เฮียนฮู้ละ เฮาไปห้ามมันว่า บ่ต้องไปขึ้นเน่อ บ่ต้องไปเยียะนั้นไปเยียะนี้อะ มันจะบ่เกิดก๋านเฮียนฮู้ แม่นเฮาเป๋นห่วง เฮาอาจจะบ่หื้อมันขึ้นสูง แต่ว่าเฮาจะห้ามละอ่อนบ่หื้อมันฮ้าย เรียบร้อยเหมือนผ้าพับไว้ เป๋นไปบ่ได้ เพราะมันเป๋นวัยเขา แต่เมื่อใดก็ต๋ามมันโล่นมันแล่นไปแล้วมันต้าว มันลุบบุบเข้ามาแล้วเนี่ย กำเดียวหัวเข่าเป๋นแผล ข้อศอกเป๋นแผล บ่ต้องกั๋วละ กระดูกมันบ่หักแน่ๆ แต่เดี๋ยวพอมันไห้มาแล้วปุ๊บเนี่ย มันจะเกิดก๋านเฮียนฮู้ว่า ถ้ามันล่นอย่างอี้ มันบ่ระวังอย่างอี้ มันขึ้นอย่างอี้ มันตกลงอย่างอี้เนี่ย มันจะเจ็บอย่างอี้ มันก็จะเฮียนฮู้แล้วมันจะบ่เยียะละ เหมือนละอ่อนตี้บ่เกินโดนไฟดูด เมื่อใดแม้แต่เฮาก็ต๋าม นะกะโยม พอโดนไฟดูดมากำเนี่ย ปะโถโถโถ ธัมโม กำเนี้ยเฮาจะหลาบแป๊ดละ เฮาจะฮู้แล้วว่าจะใดบ่หื้อโดนไฟดูด เนี่ยเป๋นต้น ฉะนั้นนะญาติโยมตังหลาย สักแต่ว่าเหมือนป้อจายคนเนี้ยตี้ผ่อหลานตั๋วเก่า ผ่อแฟนตั๋วเก่า แล้วเข้าใจ๋โลกอย่างแจ่มแจ้งว่า อ๋อ มันก็เป๋นของมันอย่างนั้นน่ะ สักต๋าหันเข้าไปปุ๊บ มันก็สักแต่ว่า มันก็แค่รูปนั้นน่ะ งามบ่งามก็มองอั้นน่ะ แม่ญิงอะ ป้อจายหล่อบ่หล่อก็มองอั้นน่ะ ณ วันนึ่งเนี่ย มันก็ต้องเกิดแก่เจ็บต๋าย มันก็เฒ่าก็แก่ไป สุดท้ายบ่มีอะหยังเตี้ยงแต๊แน่นอน เกิดขึ้นด้วยธาตุสี่ ลองบ่สระผมผ่อลอ ลองบ่แปรงฟันผ่อลอ มันจะงามอยู่ก่อ ลองป่อยว่าบ่เอาหยังบำรุงอะ มันก็เหี่ยวก็แห้งเหมือนกั๋นนั่นน่ะ เสื้อผ้าก็เหมือนกั๋น ลองบ่ซักบ่สีแหมหน้อย มันก็สกปรก เสื้อใหม่วันนี้วันหน้ามันก็เก่า ต่อจะหื้อเสื้อลายปานใดน่ะ สุดท้ายมันก็ก๋ายเป๋นผ้าเช็ดปื๊นแบบนั้นน่ะ หูได้ยินเสียงก็เหมือนกั๋น กำชม อ๋อ ก็สักแต่ว่า เปิ้นชมนะ ฮู้ ก็ขอบคุณเหีย แต่บ่ไปหลงระเริงลำ บางคนนี่ โอ้ เปิ้นชมกำนี่ เปิ้นกุ้มไปเป๋น 3 วันปู้นน่ะ ยิ้มแล้วยิ้มแหมปู้นน่ะ อีนี่มึงเป๋นหยังยิ้มอยู่หั้นน่ะ เฮ้ย กูมีความสุข เห็นไหม เฮ้ย ผีบ้าก่ะเนี่ย มึงบ่ต้องปาก กูมีความสุข แฟนกูชม ตกแหมวันมา ผัวมันด่าหัว เปิ้นบ่ใจ้ตันด่า เปิ้นว่าหน้อยเดียวบ่ได้ เก็บมาเกียดแนวธัมโมสังโฆอะ เสื้อวะ ผ้าวะ ของอะหยังเนี่ย มันตึงเมียปุ๊ดหมดอะ นะ กูจะเดือดร้อนวุ่นวาย เดือดหัวหยังบ่ฮู้เรื่อง พอผัวมันเลิกงานมาตกมืดมาอู้ อ้าว ตั๋วอะหยังน่ะ นี่น่ะ อู้ไปอู้มาเป๋นว่าผัวมันได้ว่ามันสักกำ เปิ้นอู้หื้อคนปู้นฟัง นั้นเต๊อะ กูเก็บไปกึ๊ด เนี่ย บ่สักแต่ว่าปัญหามันเกิดขึ้นตี้หูเนี่ย หูหาเรื่องนี่แหละ ทุกๆ วันนี้เฮาหูมันหาเรื่องแหละญาติโยม เรื่องใผอะ เรื่องตั๋วเก่าว่า เรื่องใผอะ เปิ้นอู้หื้อฟังนะ ก็ไปเก็บเอาเรื่องเปิ้นอู้หื้อฟังเนี่ย ญาติโยมมาใส่ใจ๋ผ่านตางหูเนี่ย มันบ่สักแต่ว่าเนี่ย มันก็เกิดความโลภ ใค่ได้ยินเนาะ พอได้ยินแล้วบ่ชอบใจ๋ก็เป๋นความโกรธ แล้วเราเวลาฟังเนี่ย บ่พิจารณาก็เป๋นความหลงอะ โลภโกรธหลงเกิดเจ้นใด เฮาบ่เกิดแหม แม่นก่อ มันมีเจื๊อ มันก็ต้องปาไปเกิดแหมกะ ถ้าเฮาบ่ใค่เกิดนะ ตัดมันเลย บ่ฟังเนี่ยดีตี้สุด แต่ถ้าได้ฟังก็ต้องระมัดระวัง ต้องสักแต่ว่าหื้อได้ อู้น่ะมันง่าย แต่ว่าเฮาก็ต้องฝึกญาติโยม อ๋อ สักแต่ว่ามันเป๋นเสียง บ่ต้องไปสนใจ๋มัน เสียงได้ยินละ ฮู้ละ ฮู้ความหมาย แต่บ่ต้องมาปรุงละ สักแต่ว่า ต๋า หู จมูก ลิ้น ก๋าย หื้อสักแต่ว่าตึงหมด เกิดขึ้นตี้ใจ๋ก็หื้อฮู้แล้วก็วางเวย แล้วเฮาจะบ่มีโลกนี้ บ่มีโลกหน้า บ่มีโลกไหนๆ ตี้จะต้องได้เกิด นิพพาน ณ เวลานั้น นิพพาน ณ สถานตี้นั้น นิพพาน ณ ตรงนั้น บ่มีก๋านมา บ่มีก๋านไป บ่มีก๋านปรุงแต่ง บ่มีเมื่อวันเมื่อคืน หลุดป๊นจากความยึดมั่นถือมั่นตังปวง นิพพานเลย ญาติโยมตังหลาย อันนี้ขอเจริญปอนศรัทธาสาธุชนญาติโยม ได้เอาแนวตางตี้พุทธเจ้าได้ทรงสอนกับมาลุงกยบุตร ใผใค่ฮู้ความหมายนักกว่านั้นไปศึกษาในพระไตรปิฎก พิมพ์คำว่ามาลุงกยะ หรือว่ามาลุงกยบุตร ในยูทูบก็มี ไปฟังเน่อญาติโยมเน่อ เอาละ ศรัทธาญาติโยมตังหลาย เอาพระไตรปิฎกมาอู้มาจ๋า พร้อมกับปัจจุบันเนาะ เหตุก๋ารณ์หยังก็ต๋ามตี้เฮาได้อู้ได้ยกอุปมาเปรียบเทียบไว้ ศรัทธาญาติโยมฟังแล้วเป๋นอย่างใดพ่องนะ โทรเข้ามากั๋นได้ 063 839 9309 063 839 9309 ฟังอยู่ตี้ไหนตังใด โอ้ โทรเข้ามาละ 6782 เนาะ ขออนุญาตฮับสายเน่อ เจริญปอนโยม เจ้า กราบนมัสการเจ้าพระอาจารย์ จากตี้ไหนจ๊ะ อ๋อ ยายเวทบ้านหนองไหวเจ้า อ๋อ ยายเวทบ้านหนองไหว จ๋ำได้อยู่ แต่ก็จะได้อู้หื้อเปิ้นได้ฮู้เนาะ ว่าโทรมาจากตี้ไหนเนาะ เจ้า เป๋นจาใดจ๊ะ ฟังธรรมะวันนี้ มาลุงกยบุตร เข้าใจ๋ง่ายดีเจ้า แต่ม่วนดีเนาะ แม่น โยมชอบฟังธรรมะตี้บรรยายอะเจ้า ได้เข้าใจ๋ง่ายเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า กู้วันนี้คนเฮามันเป๋นตุ๊กข์เพราะก๋านหันก๋านได้ยินแล้วมันบ่มีสติแต๊ เจ้า เนี่ยเหมือนโยมนะกะ โยมก็ทุกตี้ผ่านมาก็อันได้ตั๊กตายกั๋นกับอันกลุ่มฟังธรรมเนาะ แต่ว่าเดี๋ยวนี้บ่มีใผสักคนละ แม่น แม่น เดี๋ยวโอกาสหน้าเนาะ ถ้าปะกั๋นก็จะได้จูนหากั๋น เจ้า แหมกำนึ่งเนาะ อันลูกก็บอกว่า หื้อต้านเจ้าอาโคตรเอามาเบอร์ข้าเจ้านี่ไอ้เจ้า มาจากภาคใต้ โอเค อัน แล้วเบอร์นี้เถอะ แต่อันนี้เบอร์ซิม เบอร์เน็ตโยมเป๋น 0835752867 นะเจ้า เจริญปอนเน่อ อนุโมทนาตวยเนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ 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 เจ้า เจ้า อนุโมทนาไปแล้วเนาะ แหมนึ่งสายไปละ โอ้ อันนี้เบอร์หยังจ๊ะ เดี๋ยววางก่อนเนาะ อ้าว 4952 เนาะ เจริญปอนโยม ฮัลโหล นมัสก๋านเจ้า อ๋อ เจริญปอน จากไหนเนี่ยจ๊ะ ปี้น้องไตยองเฮา เออ จ๋ำบ่ได้ก็เจ้า เดี๋ยวก่อนเน่อ คุ้นๆ หน่อยนะ ใผจ๊ะเนี่ย ฮะ ใผ เจียงฮายเนี่ยเจ้าเนี่ยเจ้า ฮะ ใผก่อ บ่ใจ้ก่ะ ฮะ บ่ใจ้ปี้น้องจาวยองก่ะ ตั๊กมาบ่ได้ก่ะ ใผ เจียงฮาย อ๋อ เจียงฮาย ใผน่ะ อำเภอแม่จัน เออ แม่ อันนี้ก่ะ เดี๋ยวก่อน โอ้ย นะ คำฟู เดี๋ยวก่อน แม่นก่อ แม่บัวเรียวเจ้า แม่บัวเรียว คำฟู เออ เออ ใจ้ ใจ้ ใจ้ละ แม่ เออ สบายดีหน่อยแม่เนาะ สบายดีละเจ้า โอ้ นำบุญน่ะ ตังบ้านเฮาเป๋นใดพ่อง เออ ส่วนเดี๋ยวนี้ก็ฝนตกเรื่อยลูก ฝนตกอยู่เนาะ เออ เจ้า อันเนาะ ดี ฮ้อน ดี ก็ฮ้อน แม่ ฮ้อนอยู่ ตังตี้อัน อยู่ตังนี้ตุ๊น่ะ อยู่ตะเพียนนี่มันปอใค่ฝนตกเต้าใด มึนๆ ในเติงน้อยๆ นั่น มันตกบ่หลาย เออ มันตกตวยกั๋นมานี่ 3-4 วันละ แม่น เอาละ ถามก่อนว่าฟังธรรมวันนี้โมเหนอ เจ้า เออ เข้าใจ๋ดีเนาะ เจ้า ฟังมาตลอด แต่มันนั่นโทรศัพท์หรือสตางค์เลยไม่โทร เออ อัน เออ บอกหื้อเขาเติมเงินเน่อกาเนาะ หื้อเขาโอน ก่ำลังเติม ก่ำลังเติมหื้อ 2-3 วันเลยเนี่ย เออ ดี ดี เออ ก็ดีละ ได้ฟังน้ำฟังธรรมก็ดีอกดีใจ๋ ตวยไปลืมติดต๋ามเน่อ ฟังชัดเจนอยู่เนาะ เจ้า ชัดเจนเจ้า เออ จะใดก็ถ้าตุ๊น่ะได้เมือปอกบ้านไว้ก็ตะเมือแอ่วเข้าไปหาเหมือนวันนั้นน่ะเนาะ เจ้า เจ้า ขอบคุณเจ้าหลายเจ้า ตี้ โชคดี อยู่ดีมีสุขเน่อ บุญก้ำบุญจู๋เน่อ เจ้า สาธุ สาธุ เจ้า อันนี้ก็แม่บัวเหลียวเนาะ ได้โทรมาจากเจียงฮายเน่อ ขออนุโมทนา อันนี้ก็เป๋นญาติกั๋น ได้ฟังน้ำฟังธรรมอยู่ตลอดเนาะ ปี้น้องจาวไตยองหมู่เฮาเนาะ ต่อไปเลข 2105 เนาะ เจริญปอนโยม นมัสก๋านเจ้าอาจ๋ารย์ สักการนมัส ฮะ เออ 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 เอาโทรมาจากไหนจ๊ะ เออ บ่จ๋ำแล้วนะ เออ ตึงจ๋ำ อีโล โทรมาจากไหน แต่ในฟังเสียงอยู่ จะได้เปิ้นจะได้ฮู้กะ บ้านอื่นเปิ้นได้ฮู้ เสียง ฟังเสียงน่ะ ก็ยังเนี่ย ได้ ได้พอนะคะ ร้องบัวแดง เจ้า อันละฝนตกก็ยายตำปุ้นเนี่ย ตกอะ อันนี้ก็ เดี๋ยวนี้มันมืดอยู่นะ มืดอยู่เนาะ เจ้า เออ เออ นั่นน่ะ แต่ว่าก็ตก มันตกจริงวะน่ะ มันมาก็ตก เออ ก็ตกคืน เอาเวลามันตกของมันตกดีตกงาม แต่อย่าไปเอาลมเอาอันบ่าเห็บหลวงมานี่บ่เอานะ เออ เดี๋ยว นั่นลม มันก็จะลมแฮงนะ ก๋างเนี่ย ปานก๋าง ก็ยังแควนหน้อยเนาะ ปานก๋าง ปานก๋างแล้วกิ่งก่อบ่าม่วง กิ่งบ่าม่วงหลวงหักลงนี่น่ะ บ่ใจ้เนาะ อันนั้นน่ะ บ่ใจ้ปานก๋างแล้วกะ อันนั้นยังใหญ่ เออ เออ ยังใหญ่เด้อ ยังน้อย น้อยๆ เฉยๆ เออ แม่น แม่น เนาะ เออ ก็ดีละ ฟังน้ำฟังธรรมวันนี้เข้าใจ๋ดีเนาะ ยายเนาะ เออ สักแต่ว่าเนาะ ยายเนาะ อันใดตี้ลูกหลานตานเต้ามันบ่เป๋นดังใจ๋ เฮาก็สักแต่ว่าเหียเนาะ ยายเนาะ เจ้า ต๋ามกำพุทธเจ้าเปิ้นนั่นเนาะ วันตี้ 22 วันตี้ 22 วันศุกร์ วันศุกร์ตี้ 22 นี่ วันเกิดอะ อะละ แฮปปี้เบิร์ธเดย์ยายเนาะ Happy birthday to you ขอหื้อยายมีความสุขเนาะ ยายเนาะ สุขภาพแข็งแรงนะ เป๋นร่มโพธิ์ร่มไทรตี้เปิ้งตังใจ๋ลูกหลานไปเมินๆ ยาวนาน ครบ แล้ว 84 อะ 84 ละ เจ้า โอ้ อายุยืนยาวนะ แล้วป้อละอ่อนลอ ป้ออุ๊ยลอ ป้ออุ๊ยยังมีอยู่ก่อ โอ้ ป้ออุ๊ย ต๋าย ต๋าน่ะ ต๋ายไปละ แล้วแม่นี่อายุ 89 96 ต๋ายอะ อ๋อ 96 แม่เปิ้น 96 โอ้ อายุเปิ้นยืนกั๋นเนาะ เออ ดีอะ ดีอะ ก็ระหว่างตี้เฮามีนี่ก็บ่ต้องกึ๊ดหยังนักอะ ฟังน้ำฟังธรรม พิจารณาไป กู้อย่างมันเป๋นสักแต่ว่า อย่างตี้ว่าน่ะเนาะ เออ เออ ปลงวางเหีย บ่ต้องกึ๊ดหยังนัก ทำไป อยู่ไปเนาะ วัน อยู่ปัจจุบันเนี่ยดีละ ดีใจ๋ตวย ไปลืมติดต๋ามรับฟังต่อๆ ไปเนาะ ทุกๆ พุธเนาะ ยายนี่มันอะ หูมันยาวหน่อย หูยาว ยายเนี่ยผมยาวก่ะ ยังบ่ตัดผมอะ หู ใบหูมันยาว เอาใบหูอีกอะ โอ้ ธัมโมสังโฆ หูหาเรื่องครับละ ใบหูยาว อ๋อ บ่าเก่าเปิ้นว่าใบหูยาวแล้วอายุยืนเนาะ สี่ห้าข้อ เอ๊ะ เดี๋ยว เดี๋ยว ยาย ยาย แล้ว ถ้าใบหูกั๋งนี่แล้วมันอีกหื้อน่ะ มันอายุยืนแล้วอายุอย่างใดน่ะ ก็บ่ฮู้ เออ นี่ไปตี้ไหนนะ ตุ๊เจ้าก็ดี คนธรรมดา เขาเรียกว่ายาย หูอย่างใบหูอย่างยาว อ๋อ เปิ้นว่าใบหูยาวนี่คนอายุยืนเนาะ เออ เออ อ่ะ อ่ะ เอา แล้วเป็นไง ไม่ เปิ้นจะเทศน์ธรรมหาญาติอะ วันตี้ 31 อะ เออ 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 อั้นก่ะ ตั้งธรรมหลวง ตั้งธรรมหลวงเนาะ ดีใจ๋ รถไปฟังน้ำฟังธรรมกั๋นเนาะ ยายก็ได้ไปเนาะ ถ้ายายมันเจ็บหัวขา มันไม่เจาะเนี่ย เจาะ อั้นก่ะ มันไปบ่ได้ อ๋อ อยู่บ้าน เป๋นหยัง อยู่บ้านเฮา เขาอัดมา หรือเปิ้นตึงไลฟ์สดหื้อฟัง โอ้ ยาย เดี๋ยวขอโต้ษเนาะ เวลาหมดเหียแล้วเนี่ย เจ้า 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 มาตั้งแต่ เออ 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 ต้องขอโต้ษตวย เดี๋ยวโอกาสหน้าปะกั๋นใหม่ยายเนาะ เอาจะมาเด้อ มันอู้ยาวไปหน่อย เอา บ่เป๋นหยัง บ่เป๋นหยัง อ่ะ สาธุเนาะ อยู่ดีมีสุข แฮปปี้เบิร์ธเดย์ เจ้า นมัสการเจ้า เออ ปี้น้องศรัทธาญาติโยมได้โทรมาเนาะ บ่ว่าจะเป๋นคนยองก็ดี ปี้น้องอู้กำเมืองกำลาวเนาะ ได้โทรกั๋นเข้ามาก็ดีใจ๋ เวลาหมดเหียแล้ว อี่ป้ออี่แม่ญาติโยมตังหลาย ขอเอารายก๋านนี้ปิ๊กปอกไปก่อน ขอทุกท่านทุกคนได้มีความสุข สมมุ่งมาดปรารถนา เจริญด้วยอายุ วรรณะ สุขะ พละ หื้อได้ดวงต๋าหันธรรม เถิงฝั่งมรรคผลนิพพานโดยเร็วพลันทุกท่านทุกคนด้วยเทอญ